लाख खराब है यानी पूरा ही लाख खराब वाला फाइट नहीं था बेकूफ हो जाए ले अंदर बस छह में डेजी से अगर उड़ा मर्सी ফান্ডে ভরেছিগা ফান্ডে ও ভাই পুরো মানে কিছু সমস্যা নাই ভাই খেলেন ভাই আল্লাহ খেলুন না আচ্ছা যাম আচ্ছা ভাই আচ্ছা আল্লাহ হাফেজ ভাই ওকে ওকে ভাই থ্যাংক ইউ ভাই থ্যাংক ইউ ওকে